ᱥᱟᱹᱨᱤ ᱱᱤᱭᱩᱡᱽ ᱨᱮ ᱥᱟᱱᱟᱢ ᱠᱚ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢ᱾ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱣᱟᱜ ᱫᱟᱲᱮ ᱵᱟᱹᱱᱩᱜᱼᱟ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱫᱚ ᱮᱠᱮᱱ ᱪᱩᱯᱤ ᱥᱟᱵ ᱦᱚᱲ᱾ ᱱᱚᱣᱟ ᱠᱟᱛᱷᱟ ᱫᱚ ᱚᱠᱚᱭ ᱞᱟᱹᱭ ᱮᱫᱟ? ᱥᱮ ᱚᱠᱚᱭᱮ ᱢᱚᱱᱮ ᱮᱫᱟ? ᱛᱚᱵᱮ ᱠᱷᱟᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤᱭᱟᱜ ᱢᱚᱱᱮ ᱨᱮᱭᱟᱜ ᱡᱳᱨ ᱟᱨ ᱡᱤᱣᱤ ᱨᱮᱭᱟᱜ ᱫᱚᱢ ᱩᱫᱩᱜ ᱥᱚᱫᱚᱨ ᱮᱫᱟ ᱠᱚ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱨᱮᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ᱾ ᱢᱤᱫ ᱢᱤᱫ ᱛᱮ ᱵᱤᱨ ᱵᱩᱨᱩ ᱜᱟᱰᱟ ᱨᱮᱭᱟᱜ ᱫᱚᱠᱷᱚᱞ ᱠᱚᱨᱯᱳᱨᱮᱴ ᱯᱩᱸᱡᱤᱯᱩᱛᱤᱭᱟᱜ ᱫᱚᱠᱷᱚᱞ ᱨᱮ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱨᱮᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱛᱤ ᱥᱟᱶᱛᱮ ᱛᱤ ᱢᱤᱫ ᱠᱟᱛᱮ ᱵᱩᱨᱩ ᱨᱮᱭᱟᱜ ᱞᱟᱭᱚᱝ ᱵᱟᱧᱪᱟᱣ, ᱵᱤᱨ ᱵᱩᱨᱩ ᱨᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤᱭᱟᱜ ᱟᱹᱭᱫᱟᱹᱨ ᱵᱟᱹᱡᱟᱹᱭ ᱫᱚᱦᱚ ᱨᱮ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱠᱚ ᱡᱟᱹᱨᱤ ᱫᱚᱦᱚ ᱟᱠᱟᱫᱟ᱾ ᱡᱟᱦᱟᱸ ᱪᱤᱛᱟᱹᱨ ᱵᱚᱱ ᱧᱮᱞ ᱮᱫᱟ, ᱟᱡᱚᱫᱤᱭᱟᱹ ᱨᱮ ᱵᱤᱨ ᱨᱮᱭᱟᱜ ᱡᱟᱭᱜᱟ ᱫᱚᱠᱷᱚᱞ ᱠᱟᱛᱮ ᱞᱚᱡᱽ ᱨᱤᱥᱳᱨᱴ ᱵᱮᱱᱟᱣ ᱪᱟᱞᱟᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱸᱫ᱾ ᱯᱨᱚᱠᱨᱤᱛᱤ ᱵᱟᱧᱪᱟᱣ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱵᱟᱧᱪᱟᱣ ᱢᱚᱧᱪᱚ, ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ, ᱡᱩᱣᱟᱹᱱ ᱢᱚᱦᱚᱞ, ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱟᱶᱛᱟ, ᱵᱷᱩᱢᱤᱡᱽ ᱢᱩᱱᱰᱟ ᱠᱚᱞᱭᱟᱱ ᱥᱚᱢᱤᱛᱤ ᱮᱢᱟᱱ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱟᱨ ᱯᱷᱚᱨᱮᱥᱴ ᱰᱤᱯᱟᱨᱴᱢᱮᱱᱴ ᱢᱤᱫ ᱠᱟᱛᱮ ᱫᱚᱠᱷᱚᱞ ᱚᱪᱚᱜ ᱠᱟᱹᱢᱤ ᱨᱮᱠᱚ ᱡᱚᱯᱲᱟᱣ ᱞᱮᱱᱟ᱾ ᱱᱚᱝᱠᱟ ᱠᱟᱛᱮ ᱜᱮ ᱵᱤᱨ ᱵᱩᱨᱩ ᱫᱚ ᱵᱤᱨ ᱠᱟᱛᱮ ᱜᱮ ᱛᱟᱦᱮᱱ ᱢᱟ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱟᱹᱭᱫᱟᱹᱨ ᱵᱟᱹᱡᱟᱹᱭ ᱛᱟᱦᱮᱱ ᱢᱟ, ᱱᱚᱣᱟ ᱫᱚ ᱟᱠᱚᱣᱟᱜ ᱟᱸᱫᱳᱲ ᱨᱮᱭᱟᱜ ᱜᱮ ᱚᱨᱡᱚ ᱞᱮᱠᱟ ᱠᱟᱛᱮ ᱜᱮ ᱥᱟᱱᱟᱢ ᱠᱚ ᱢᱚᱱᱮᱭᱮᱫᱟ᱾ নমস্কার সবাইকে, হুল জোহার। আজকের দিনে আমরা এতগুলো লোক জড়ো হয়েছি, বিভিন্ন সংগঠন থেকে এসেছি, গ্রামের মাঝি বাবারা এসেছেন। আমরা খবর পেয়েছি প্রশাসনের কাছ থেকে, ডিএফওর কাছ থেকে, বিটবাবুর কাছ থেকে। উনি এখানে এই যে অবৈধভাবে কাজ চলছে, বেআইনিভাবে কাজ চলছে, যে জমি সংক্রান্ত ব্যাপার আছে সেটাও বেআইনিভাবে ওনারা ইনলিগেল প্রসেস করে ঘরবাড়ি বানাচ্ছেন। তার সঙ্গে সঙ্গে আমাদের যে ডিপার্টমেন্টের জায়গা, ফরেস্ট ডিপার্টমেন্টের, সেই জায়গাতেও ওনারা দখল করেছেন। তো সেই জন্যে ওনাদের যে প্রসেস আছে, ওনার যে রুল রেগুলেশন আছে, ওনাকে আগের মাসের 22-20 তারিখ মনে হয়েছিল, এই দিনে ওনাকে জানিয়েছিলাম যে এইভাবে অবৈধভাবে যে সমস্ত কাজ চলছে ফরেস্ট ল্যান্ডের উপরে, অথচ প্রশাসন চুপচাপ ছিলেন, ওনারা জানতেনও না, আমরাও জানতাম না। আমরা দেখছি কয়েক হেক্টর জমি নষ্ট হয়েছে, সেখানকার গাছ, শিকড় বাকড়, অনেক কিছু নষ্ট হয়েছে। তো সেটাই আমরা চাইছি যে এখানকার যারা সত্যিকারের অধিবাসী আছে, বনবাসী আছে, এখানকার জঙ্গলবাসী আছে, তারা কোনোতেই কোনোদিন নষ্ট করেনি, যুগ যুগ ধরে এই গাছপালা, নদী, নালা, পাহাড়, পর্বত যেরকম ছিল সেরকমই রেখেছে। কিছু প্রমোটারিং ব্যবস্থা, কিছু দালাল চক্র বিভিন্নভাবে আদিবাসীদের জমি দখল করে, সরকারি জমি দখল করে তারা বিভিন্ন যে প্রোগ্রাম করছেন, বিভিন্ন রিসোর্ট বানাবেন, তো এইটা বেআইনিভাবে হচ্ছে বলে ওনারাও সরকার তরফ থেকেও আর চাইছে যে এটা কেন এভাবে হবে। অযোধ্যাকে ধ্বংস করার মূল কারণ হচ্ছে এই সমস্ত জিনিস। সেই জন্য ওনারাও চাইছেন যে এইভাবে আমরা নষ্ট হতে দেব না, উন্নয়ন হোক। আমরা উন্নয়ন চাই, প্রতিটা মানুষ উন্নয়ন চায়। এই পাহাড়, জঙ্গল, নদী, নালা অধিবাসীদের যেটা আছে, 2006 সালের বনাধিকার আইন অনুযায়ী, 2006 সালের বনাধিকার ঐতিহাসিক আইন অনুযায়ী জল, জঙ্গল, জমিন অধিকার আদিবাসীদের থাকবে। টিম্বার প্রোডাক্ট যেটা হবে ফরেস্টের, সেটাও তাদের দখলে থাকবে। তো সেই জন্য আদিবাসী বাঁচাও, প্রকৃতি বাঁচাও মঞ্চ এরা আন্দোলন করছে বিভিন্ন জায়গায়, যে এখানকার জঙ্গল, নদী, নালা এটা রেখেই এখানকার ডেভেলপমেন্ট করতে হবে। ᱱᱚᱛᱮ ᱵᱟᱢᱱᱤ ᱡᱷᱟᱨᱱᱟ ᱧᱮᱞ ᱞᱟᱹᱜᱤᱫ ᱜᱮᱴ ᱠᱷᱩᱞᱟᱹᱣ ᱠᱮᱫᱟᱭ ᱵᱚᱱᱚ ᱫᱚᱯᱛᱚᱨ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱵᱟᱸᱫᱷᱜᱷᱩᱴᱩ, ᱫᱩᱞᱜᱩᱵᱮᱲᱟ, ᱵᱟᱲᱩᱣᱟᱡᱟᱨᱟ ᱜᱨᱟᱢ ᱥᱚᱵᱷᱟ ᱟᱹᱭᱫᱟᱹᱨ ᱠᱚ ᱧᱟᱢ ᱢᱟ, ᱱᱚᱣᱟ ᱞᱟᱹᱭᱛᱮ ᱟᱸᱫᱳᱲ ᱨᱮᱭᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱦᱚᱸ ᱧᱮᱞ ᱧᱟᱢ ᱮᱱᱟ᱾ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱵᱤᱥᱱᱩᱯᱩᱨ ᱢᱩᱞᱩᱠ ᱠᱩᱢᱩᱴᱟᱜ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱛᱮ ᱯᱟᱨᱚᱢᱮᱱ 28 ᱱᱚᱵᱷᱮᱢᱵᱚᱨ ᱥᱤᱸᱜᱮ ᱢᱟᱦᱟ ᱦᱤᱞᱳᱜ ᱥᱟᱶᱛᱟ ᱪᱮᱸᱜᱷᱟᱣᱱᱟ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱦᱩᱭᱮᱱᱟ᱾ ᱯᱟᱨᱥᱮᱛ ᱞᱮᱠᱟᱛᱮ ᱥᱮᱴᱮᱨᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱢᱟᱹᱱ ᱢᱟᱫᱷᱚᱵ ᱥᱚᱨᱮᱱ, ᱥᱮᱴᱮᱨ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱢᱟᱹᱱ ᱥᱮᱢ ᱢᱟᱱᱰᱤ, ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱡᱚᱜᱚ ᱯᱟᱨᱜᱟᱱᱟ, ᱢᱟᱹᱱ ᱵᱤᱯᱞᱚᱵ ᱥᱚᱨᱮᱱ, ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱜᱚᱰᱮᱛ, ᱢᱟᱹᱱ ᱵᱤᱢᱚᱞ ᱦᱟᱸᱥᱫᱟ, ᱛᱚᱞᱞᱟᱴ ᱡᱚᱜᱚ ᱜᱚᱰᱮᱛ, ᱢᱟᱹᱱ ᱨᱟᱡᱮᱱᱫᱨᱚ ᱢᱩᱨᱢᱩ, ᱥᱟᱶᱛᱮ ᱰᱟᱠᱛᱟᱨ ᱠᱷᱩᱫᱤᱨᱟᱢ ᱦᱮᱢᱵᱨᱚᱢ, ᱢᱟᱹᱱ ᱜᱳᱨᱟᱪᱟᱸᱫᱽ ᱢᱟᱱᱰᱤ, ᱥᱟᱶᱛᱮ ᱢᱟᱹᱡᱷᱤ ᱢᱟᱯᱟᱡᱷᱤ ᱦᱚᱯᱚᱱ ᱠᱚ᱾ ᱟᱠᱷᱲᱟ ᱪᱟᱪᱟᱞᱟᱣ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟᱭ ᱢᱟᱹᱱ ᱪᱚᱱᱫᱚᱱ ᱢᱩᱨᱢᱩ᱾ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱜᱚᱰᱮᱛ ᱢᱟᱹᱱ ᱵᱤᱯᱞᱚᱵ ᱥᱚᱨᱮᱱᱮ ᱞᱟᱹᱭ ᱠᱮᱫᱟ, ᱟᱛᱳ ᱴᱚᱞᱟ ᱨᱮᱭᱟᱜ ᱠᱷᱟᱢᱠᱷᱩᱱᱴᱤ ᱠᱮᱴᱮᱡ ᱞᱟᱹᱠᱛᱤ ᱠᱟᱱᱟ᱾ ᱡᱩᱣᱟᱹᱱ ᱠᱚ ᱟᱹᱣᱦᱟᱹ ᱟᱵᱮᱜᱽ ᱠᱚᱱᱴᱨᱳᱞ ᱛᱟᱞᱟᱛᱮ ᱥᱟᱶᱛᱟ ᱨᱮᱭᱟᱜ ᱟᱱᱟᱴ ᱠᱚ ᱥᱟᱦᱟᱭ ᱡᱟᱹᱨᱩᱲ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱫᱩᱯᱲᱩᱵ ᱨᱮ ᱡᱩᱣᱟᱹᱱ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱮᱰᱦᱚᱠ ᱠᱚᱢᱤᱴᱤ ᱦᱚᱸ ᱛᱮᱭᱟᱨ ᱮᱱᱟ᱾ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱨᱮ ᱨᱟᱭᱯᱩᱨ ᱢᱩᱞᱩᱠ ᱨᱮᱭᱟᱜ ᱥᱮᱢᱥᱩᱱᱫᱚᱨᱯᱩᱨ ᱟᱛᱳ ᱨᱮ ᱚᱞᱪᱤᱠᱤ ᱟᱠᱷᱚᱨ ᱥᱮᱪᱮᱫ ᱠᱟᱹᱢᱤᱦᱚᱨᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱤᱛᱩᱱ ᱟᱥᱲᱟ ᱮᱛᱚᱦᱚᱵ ᱨᱮᱭᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱫᱮᱞᱟ ᱵᱚᱱ ᱧᱮᱞ ᱞᱮᱜᱮ᱾ ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱥᱟᱢᱯᱩᱨ ᱟᱛᱳ ᱨᱮ ᱚᱞᱪᱤᱠᱤ ᱯᱟᱹᱨᱥᱤ ᱥᱟᱜᱟᱲ ᱤᱫᱤ ᱠᱟᱛᱮ ᱤᱛᱩᱱ ᱟᱥᱲᱟ ᱩᱰᱷᱟᱹᱣ ᱦᱩᱭᱱᱟ᱾ ᱟᱨ ᱱᱚᱰᱮ ᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ ᱠᱚ ᱢᱩᱞᱩᱠ ᱠᱷᱚᱱᱟᱜ, ᱨᱟᱭᱯᱩᱨ ᱢᱩᱞᱩᱠ, ᱠᱷᱟᱛᱲᱟ ᱛᱚᱞᱞᱟᱴ ᱨᱮᱱ ᱯᱟᱨᱜᱟᱱᱟ ᱵᱟᱵᱟ ᱛᱟᱠᱚ᱾ ᱟᱹᱰᱤ ᱨᱟᱹᱥᱠᱟᱹ ᱜᱮ, ᱟᱹᱰᱤ ᱡᱩᱛ ᱥᱟᱺᱦᱤᱡ ᱜᱮ ᱱᱚᱣᱟ ᱫᱚ ᱥᱟᱹᱠᱷᱤ ᱥᱚᱵᱷᱟᱭᱮᱱᱟ᱾ ᱛᱚ ᱟᱞᱮ ᱱᱚᱣᱟ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱨᱮᱞᱮ ᱪᱷᱩᱴᱟᱹᱣ ᱟᱠᱟᱱᱟ ᱨᱟᱭᱯᱩᱨ ᱢᱩᱞᱩᱠ ᱨᱮᱭᱟᱜ ᱥᱟᱹᱨᱤ ᱫᱷᱚᱨᱚᱢ ᱯᱤᱲ ᱵᱷᱤᱛᱨᱤ ᱨᱮ ᱱᱤᱛᱚᱜ ᱫᱚ ᱚᱫᱷᱟ ᱚᱫᱷᱤ ᱜᱮᱞᱮ ᱠᱚᱨᱟᱣ ᱥᱟᱹᱛ ᱜᱚᱫ ᱟᱠᱟᱫᱼᱟ᱾ ᱟᱨᱦᱚᱸ ᱠᱤᱪᱷᱩ ᱟᱛᱳ ᱫᱚ ᱢᱚᱴᱟᱢᱩᱴᱤ ᱥᱟᱹᱛ ᱥᱟᱯᱲᱟᱣ ᱨᱮ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱟᱹᱣᱨᱤ ᱞᱮ ᱠᱚᱨᱟᱣ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱟᱨ ᱠᱤᱪᱷᱩ ᱢᱤᱫ ᱵᱟᱨ ᱚᱱᱠᱟ ᱟᱛᱳ ᱢᱮᱱᱟᱜᱼᱟ ᱡᱟᱦᱟᱸ ᱫᱚ ᱢᱟᱱᱮ ᱠᱟᱹᱴᱤᱡ ᱥᱟᱢᱟᱱᱱᱚ ᱚᱥᱩᱵᱤᱫᱷᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱟᱹᱣᱨᱤ ᱞᱮ ᱞᱟᱦᱟ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱛᱚᱵᱮ ᱡᱚᱛᱷᱟ ᱥᱚᱢᱵᱷᱚᱵ ᱱᱚᱣᱟ ᱫᱚ ᱦᱩᱭ ᱥᱟᱹᱛ ᱞᱟᱹᱜᱤᱫ ᱨᱮᱜᱮ ᱢᱚᱱᱮ ᱠᱟᱫᱟᱞᱮ᱾ ᱱᱤᱛᱚᱜ ᱱᱚᱣᱟ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱢᱮᱱᱟᱜ ᱞᱮᱭᱟ᱾ ᱟᱨ ᱟᱹᱜᱩᱣᱟᱹᱱᱫᱟᱨ ᱦᱤᱥᱟᱹᱵ ᱛᱮ ᱱᱤᱛᱚᱜ ᱫᱚ ᱤᱧ ᱞᱟᱹᱞᱟᱹᱭ ᱠᱟᱱᱟ ᱨᱟᱭᱯᱩᱨ ᱢᱩᱞᱩᱠ ᱥᱟᱹᱨᱤ ᱫᱷᱚᱨᱚᱢ ᱯᱤᱲ ᱨᱮᱱ ᱤᱧ ᱜᱮ ᱯᱟᱨᱜᱟᱱᱟ ᱵᱟᱵᱟ ᱱᱚᱣᱟ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱨᱮ ᱢᱮᱱᱟᱹᱧᱟ᱾ ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱡᱚᱦᱟᱨ, ᱤᱧᱟᱹᱜ ᱧᱩᱛᱩᱢ ᱨᱤᱞᱟᱹᱢᱟᱞᱟ ᱵᱮᱥᱨᱟ ᱠᱟᱱᱟ᱾ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱨᱟᱭᱯᱩᱨ ᱢᱩᱞᱩᱠ ᱨᱮᱱᱟᱜ ᱥᱟᱢᱯᱩᱨ ᱟᱛᱳ᱾ ᱱᱚᱰᱮ ᱛᱮᱦᱮᱧ ᱚᱞᱪᱤᱠᱤ ᱤᱛᱩᱱ ᱟᱥᱲᱟ ᱠᱷᱩᱞᱟᱹᱣ ᱮᱱᱟ᱾ ᱯᱟᱹᱨᱥᱤ ᱥᱟᱜᱟᱲ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱚᱞᱪᱤᱠᱤ ᱚᱠᱠᱷᱚᱨ 100 ᱥᱮᱨᱢᱟ ᱯᱩᱨᱟᱹᱣ ᱛᱮ ᱥᱮᱪᱮᱫ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ᱾ ᱱᱚᱝᱠᱟ ᱜᱮ ᱥᱟᱱᱟᱢ ᱟᱛᱳ ᱨᱮ, ᱥᱟᱱᱟᱢ ᱴᱷᱟᱶ ᱨᱮ ᱚᱞᱪᱤᱠᱤ ᱵᱚᱱ ᱪᱮᱫ ᱢᱟ ᱟᱨ ᱟᱹᱰᱤ ᱨᱟᱹᱥᱠᱟᱹ ᱜᱮᱞᱮ ᱵᱩᱡᱷᱟᱹᱣ ᱮᱫᱟ᱾ ᱥᱟᱜᱟᱲ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ 100 ᱥᱮᱨᱢᱟ, ᱚᱞᱪᱤᱠᱤ ᱟᱠᱷᱲᱟ 100 ᱥᱮᱨᱢᱟ ᱯᱩᱨᱟᱹᱣ ᱛᱮ ᱥᱮᱪᱮᱫ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ᱾ ᱱᱚᱰᱮ ᱛᱮᱦᱮᱧ ᱟᱭᱳ ᱛᱟᱠᱚ, ᱵᱟᱵᱟ ᱛᱟᱠᱚ ᱥᱟᱱᱟᱢ ᱜᱮᱞᱮ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱥᱟᱱᱟᱢ ᱟᱛᱳ ᱨᱮ ᱱᱚᱝᱠᱟ ᱜᱮ ᱡᱮᱢᱚᱱ ᱡᱚᱛᱚ ᱦᱚᱲ ᱚᱞᱪᱤᱠᱤ ᱵᱚᱱ ᱪᱮᱢᱮᱫ ᱢᱟ᱾ ᱟᱨ ᱟᱹᱰᱤ ᱨᱟᱹᱥᱠᱟᱹ ᱞᱮ ᱵᱩᱡᱷᱟᱹᱣᱮᱫᱼᱟ᱾ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱢᱟᱹᱱ ᱱᱤᱛᱭᱟᱱᱚᱱᱫᱚ ᱦᱮᱢᱵᱨᱚᱢ ᱟᱨ ᱢᱟᱹᱱ ᱨᱚᱵᱤᱱ ᱴᱩᱰᱩᱣᱟᱜ ᱟᱹᱭᱩᱨ ᱥᱩᱛᱩᱜ ᱛᱮᱱᱟᱜ ᱯᱩᱨᱵᱚ ᱵᱚᱨᱫᱷᱚᱢᱟᱱ ᱡᱮᱞᱟ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱟᱹᱱ ᱵᱤᱡᱚᱭ ᱪᱚᱱᱫᱨᱚ ᱥᱚᱨᱮᱱ ᱦᱚᱛᱮᱛᱮ ᱯᱟᱨᱚᱢᱮᱱ 29 ᱱᱚᱵᱷᱮᱢᱵᱚᱨ 11 ᱥᱟᱛᱟᱢ ᱟᱛᱮ ᱯᱩᱨᱵᱚ ᱵᱚᱨᱫᱷᱚᱢᱟᱱ ᱰᱤᱮᱢ ᱴᱷᱮᱱ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱦᱩᱭᱮᱱᱟ᱾ ᱚᱱᱟ ᱨᱮᱭᱟᱜ ᱜᱮ ᱪᱤᱛᱟᱹᱨ ᱵᱚᱱ ᱧᱮᱞ ᱞᱮᱜᱮ᱾ আদিবাসী সাঁওতাল সম্প্রদায়ের মানুষ আজকে আমরা আমাদের আদিবাসীরা এমনি এমনি এই ডিএম অফিস বর্ধমানে আসে না। তাদের পিঠ, তাদের বডি হড়মো এখন পিঠটা দেয়ালে ঠেকে গেছে, সেই জন্য আমরা এখানে ডিএম অফিসের কাছে আমরা ধর্নায় এসেছি। ধর্না, আমরা প্রতিনিধি ডেপুটেশন এসেছি, মাস ডেপুটেশন নয়, সেই জন্য আমরা অল্প সংখ্যক ব্যক্তিবর্গদের নিয়ে আমরা এসেছি। আমাদের এখানে সিএম এর কাছে এখানকার ডিএম, ডিস্ট্রিক্ট ম্যাজিস্ট্রেটের মাধ্যমে আমরা পশ্চিমবঙ্গ সরকার, যিনি আছেন মা মাটির সরকার মমতা ব্যানার্জির কাছে আমরা এই বার্তা পৌঁছাতে চেয়েছি যে আমাদের 11 দফা দাবি নিয়ে আমরা আজকে ডিএম ম্যাডামের কাছে এসেছিলাম। 11 দফা দাবির মধ্যে যেমন উল্লেখ করা যায়, প্রথমত যে পুরুলিয়া জেলায় হুরগা প্রকল্প নিয়ে একটা সমস্যা তৈরি হয়েছে, ওই সমস্যাটা কি সঠিকভাবে আমাদেরকে জানানো হোক, সেটা পশ্চিমবঙ্গ রাজ্য সরকার সেটা আমাদেরকে জানাবেন এবং আমরা সেই মোতাবেক আমরাও সংগঠনের পক্ষ থেকে কাজ কার্যকরী করব। এবং তৎসহ আমাদের জামালপুরে, পূর্ব বর্ধমান জেলার জামালপুর ব্লকে একটা আদিবাসীদের মহাশ্মশান আছে, 70 শতক জায়গা। এখনো পর্যন্ত দীর্ঘদিন বলা সত্ত্বেও আমাদের ওই যে মহাশ্মশান স্থানটি পবিত্র, আদিবাসীদের যে পবিত্র স্থান এখনো অ্যাকোয়ার করা হয়নি এবং আমরা 5 ফুট বরাবর ঘিরতে হবে, এটা আমাদের ডিমান্ড ছিল। 3 নম্বর হচ্ছে আমাদের এখানকার যেটা বীরভূম জেলা দেউচা এবং পাঁচালি কয়লা খনি নিয়ে একটা সমস্যা তৈরি হয়েছে। সেই সমস্যাটা এটাই যে ওখানকার মধ্যস্থতা অর্থাৎ দালাল ব্যক্তিরা কিছু, তাদের সঙ্গে তারা আলোচনা করছে। আমরা ওখানে মেমোরেন্ডামে পেশ করেছিলাম যে ওখানে যারা মালিক, জমির মালিক এবং যাদের দখলদারি এবং যারা পাট্টা তাদের আছে, তাদের সঙ্গে সরাসরি সরকারের কথা বলতে হবে, বলতে হবে, তাদেরকে রফা করতে হবে, তাদের চাকরি দিতে হবে, তাদের যদি সঠিকভাবে তাদেরকে পরিবেশন করা যায়, তাদের সঠিকভাবে টাকা দেওয়া হয়, তাহলেই তারা সেটাকে সহযোগিতা করবে, নচেত ওরা ওই জায়গা থেকে সরবে না। 3 নাম্বার হচ্ছে আমাদের সাঁওতালি ভাষা প্রাথমিক স্তর থেকে বিশ্ববিদ্যালয় স্তর পর্যন্ত সাঁওতালি ভাষা অলচিকি হরফে পঠন পাঠন লাগাতার চালু করতে হবে। শুধুমাত্র মানে ডিগ্রি কোর্সে বা মাস্টার ডিগ্রিতে চালু করলে হবে না, সেটা প্রাথমিক স্তর থেকে বিশ্ববিদ্যালয় স্তর পর্যন্ত লাগাতার পঠন পাঠন চালু করতে হবে, এটাও ডিমান্ড ছিল। তারপর 6 নম্বরে হচ্ছে আমাদের প্রত্যেকটা দপ্তরে আমার আদিবাসীদের যে ট্রাইবেলদের ব্লক লেভেলে ব্লক ডেভেলপমেন্ট অফিসারের কাছে ট্রাইবেলদের জন্য পৃথক দপ্তর থাকতে হবে, অর্থাৎ এসটিদের জন্য পৃথক। ᱢᱟ ᱮᱱᱠᱷᱟᱱ ᱛᱮᱦᱮᱧ ᱫᱚ ᱱᱚᱝᱠᱟ ᱜᱮ, ᱟᱨᱦᱚᱸ ᱠᱷᱚᱵᱚᱨ ᱧᱮᱞ ᱞᱟᱹᱜᱤᱫ ᱥᱟᱹᱨᱤ ᱱᱤᱭᱩᱡᱽ ᱥᱟᱶ ᱛᱮᱵᱚᱱ ᱛᱟᱦᱮᱱ ᱢᱟ ᱟᱨ ᱡᱟᱹᱥᱛᱤ ᱥᱮᱭᱟᱨ ᱠᱟᱛᱮᱫ ᱟᱵᱚᱣᱟᱜ ᱠᱟᱛᱷᱟ ᱫᱤᱥᱚᱢ ᱦᱚᱲ ᱛᱟᱞᱟ ᱨᱮᱵᱚᱱ ᱯᱟᱥᱱᱟᱣ ᱢᱟ᱾ ᱡᱚᱦᱟᱨ᱾